วันนี้เป็นเมนูปูนาและปูทะเลพี่น้อง เป็นเมนูปลาเฮ็ดเองแซ่บเองพี่น้องเอ้ย ปิ้งใหญ่ๆ ย่างใหม่ๆ หอมๆ ปูนาตัวใหญ่ มีลูกกระเจี๊ยบเขียวพร้อม ปลูกกินเองก็ปลอดสารแน่นอนพี่น้อง ก็เป็นผักตำลึง อันนี้ก็เป็นตำแตงใส่ปูสด ปูม้าทะเล ปูสดๆ พี่น้องเนาะ ครับ มากินนำกัน มียำกับมีข้าวเหนียวเต็มกองงอกกวากพี่น้องเอ้ยเนาะ หนึ่งในหลายก็กินนำกันสองคนนะครับเนาะ สองคน สองคนมากินนำกันสองคนพี่น้องอะ มาครับ มา ท่านใดที่แวะเวียนเข้ามา ผ่านหน้าบ้านนะจ๊ะ มาก็แวะมากินน้ำกินท่าก่อนเด้อพี่น้องเด้อ อย่าฟ้าวไป อย่าฟ้าวผ่านไปไกลเลยเถาะ แวะบ้านนะจ๊ะก่อน นะจ๊ะขอยินดีต้อนรับเพื่อนๆ ร่วมทางทุกท่านทุกคน เมนูอาหารมื้อนี้ก็บ่ได้มีเลิศ เลิศหรูอลังการมากมาย พร้อมกล้วยส้มตำกับปูย่างปูม้าทะเลคือเก่าล่ะพี่น้องเนาะ กินตอนใดก็แซ่บคือกัน รอพี่รอน้องมากินนำกันเด้อครับ ใส่น้ำปลาเข้าไป จ้ำมันเหลืองๆ สำหรับปูนานี่ก็แซ่บ หอมน่ากินมากๆ เลย ไผเดินผ่านบ้านนะจ๊ะ มาก็สิแวะเข้ามากินน้ำกินท่าค่อยไปกัน กินข้าวกินหยังเรียบร้อยก่อน ย่างไกลมันเมื่อยพี่น้องเอ้ย ย่างไกลๆ ก็แวะกันเด้อ แวะเวียนเข้ามาเยี่ยมชมกันก่อน บ้านนะจ๊ะอาจสิบ่งาม อาจสิบ่หรู สวัสดีครับ